วิดีโอนี้เป็นเพียงแนวทางเท่านั้น ไม่สนับสนุนให้เล่นการพนันใดๆ การพนันมีความเสี่ยง 100 เปอร์เซ็นต์ โปรดใช้วิจารณญาณในการรับชม ขอบคุณครับ สวัสดีนะครับ สวัสดีพี่น้องเอฟซีแฟนช่องน้องแสงแชนแนล พี่น้องนะครับ มาพ้อมาพบกันอีกครั้งหนึ่งนะครับ สำหรับมื้อนี้เนาะพี่น้องเนาะ นะครับ กะนำแนวทางมาฝากพี่ฝากน้องกันคือเก่าเหมือนเดิมนะครับ สำหรับมื้อนี้นะครับ นำแนวทางของอาจารย์ท่านใดนะครับ มาฝากพี่ฝากน้องกันนะครับ กะขอมาฟังคำเตือนสักก่อนเนาะพี่น้องเนาะ คำเตือน ทางช่องของเราเสนอเพื่อเป็นแนวทางเลือกซื้อสลากกินแบ่งของทางรัฐบาลเท่านั้น ไม่สนับสนุนสิ่งพนันที่ผิดกฎหมายทุกชนิด โปรดใช้วิจารณญาณในการรับชม ทุกสำนัก ทุกอาจารย์ล้วนแล้วแต่เป็นบุคคลธรรมดา เสนอเป็นเพียงแนวทาง ความน่าจะเป็นเท่านั้น ไม่การันตีว่าจะเข้าหรือจะหลุดนะครับ เอากะว่ากันไปนะพี่น้องเนาะ สำหรับคำเตือน ห่าลางเทื่อย้านลืมพี่น้องก็ต้องเว้าก่อนนะครับ บางเทื่อบางทีก็ได้เนาะ ห่าลางเทื่อก็คิดพ้อไว้ ห่าลางเทื่อก็เว้าไปจนว่าเคิ่งคลิปแล้วก็จั่งได้มาคำเตือนนะครับ ก็เป็นธรรมดาพี่น้องนะครับ มันลืมคาวห่าลางเทื่อก็ได้เนาะ สำหรับเข้ามาแล้วก็อย่าลืมนะครับเด้อ กดไลค์ กดแชร์ กดติดตาม กดกระดิ่งนะครับ เพื่อเป็นการแจ้งเตือนด้วยเนาะนะครับ สำหรับท่านที่เข้ามาใหม่ก็อย่าลืมนะครับ กดกระดิ่ง แล้วก็กดติดตามไว้เนาะ จะบ่ได้พลาดคลิปเด็ดๆ ดีๆ จากทางช่องเฮานะครับ ซึ่งบางเทื่อบางทีกับผู้จูจาหาเรียนก็อาจสิลงแบบกะทันหันนะครับ ช่วงนี้ก็ยังอยู่เป็นระยะใกล้มื้ออยู่ ใกล้มื้อมัน ทางรัฐบาลเพิ่นสิประกาศแล้วพี่น้องเนาะ ก็รอลุ้นกันต่อไป อาจารย์แต่ละอาจารย์ อาจารย์ส่วนมากก็ยังปล่อยมาหน่อยอาจารย์อยู่นะครับ สำหรับช่วงนี้เนาะ เพิ่นก็รอแล้วรออีก รอจังหวะ รอจักคน รอฤกษ์งามยามดีนะครับ ก็บ่เป็นหยังพี่น้องนะ ก็ลุ้นกันไปเรื่อยๆ นะครับ สำหรับคลิปนี้ก็มาลุ้นมาเบิ่งกันนะครับ แนวทางของแอดมะยมแดงนะครับ มะยมแดงนำโชคงวดก่อนนะครับ มาเบิ่งสถิติงวดก่อนนะครับ ตามคำแนะนำของเอฟซี เพิ่นว่าถ้าเป็นไปได้เอาข้อมูลเก่ามาให้เบิ่งนำแหน่ ว่าซั่นเพิ่นว่า หลายเลยเด้พี่น้อง ข้อมูลเก่าก็เต็มอะยะแล้วพุ่นนะ หลายแล้วพี่น้อง สำหรับงวดที่ผ่านมานะครับ เด่นไปที่ 7 นะครับ จับชุดให้ที่ 78 76 73 เพิ่นมัก 79 แล้วก็งวดนี้หลุดไปพี่น้อง หลุดไปออก 94 นะพี่น้อง ก็มี 9 คือเก่าเด้พี่น้อง เพิ่นก็จับ เพิ่นมักก็ถืกของเพิ่นอยู่นะครับ เอา งวดนี้มีตัวใดนะครับ เดี๋ยวขออนุญาตนะครับ เขียนแป๊บเดียวนะครับ บ่หลายเด้งวดนี้นะครับ สำหรับงวดนี้ หรือว่าเพิ่นทันได้ปล่อยมาครบก็บ่จักนะครับ แต่ว่าก็รู้สึกว่าสิน้อยกว่าปกติอยู่นะครับ 16 มีนาคม 68 0 โอ้ย โอเค งวดนี้นะครับ รู้สึกว่าเพิ่นสิปล่อยมาเป็นหน่อยชุด เพราะว่า หรือว่าเพิ่นไปเที่ยวบ่ทันได้จบ บ่ทันได้มาก็บ่จักนะครับ นะครับ ก็ เอ้า ก็บ่เป็นหยังพี่น้องนะครับ ก็เป็นแนวทางของเพิ่นเองนะครับ อาจสิงวดหลายงวดน้อย งวดน้อยงวดหลายเป็นธรรมดาพี่น้องนะครับ บางเทื่อบางทีก็คำนวณตามสถิติเนาะ นะครับ งวดวันที่นะครับ เรียบร้อยนะพี่น้องเนาะ เรียบร้อยแล้ว สำหรับแนวทางของแอดมะยมแดงนำโชคนะครับ บ่หลายตัวงวดนี้นะพี่น้อง แอดสิพยายามบอกให้มันได้ 10 นาที พี่น้องก็อย่าฟ้าวเบื่อเด้อพี่น้องเด้อ ห่าลางเทื่อก็ได้นะครับ เพราะว่าเปรียบจั่งบอก 10 นาที เพื่อให้มันได้เวลากับระบบของทางทียูเพิ่นเนาะพี่น้องเนาะ วันที่ 16 มีนาคมนะครับ วันที่ 16 มีนาคม 2568 นะครับ เพิ่นเด่นไปที่ 0 นะครับ เด่นไปที่ 0 จับชุดให้ที่ 05 08 85 สามตัวก็คือ 805 นะครับ เด่นไปที่ 0 พี่น้อง แคปหน้าจอไว้เลยพี่น้องเด้อ แคปแม่หยวกแดงนำโชคนะครับ นี่ 0 เด่นไปที่ 0 นะครับ เม็ดเดียวคือ 0 แต่ว่าเพิ่นจับให้มาก็ 05 08 05 08 แล้วก็ 85 อันนี้เพิ่นจับออกแยกสามตัวนี้นะพี่น้องนะ สามตัว 805 นะครับ เพิ่นแยกมาจากตรงนี้ เพิ่นก็มาเป็น 05 08 85 หรือว่าพี่น้องมีตัวในใจแล้วนะครับ มีแนวทางในใจ จะเอา 0 ไปใส่ก็ได้นะพี่น้องเนาะ ก็บ่ว่ากันนะครับ ก็แล้วแต่ความเหมาะสม แล้วแต่พี่แต่น้องว่าซั่นต่อไปนะครับ บางเทื่อบางที โอ้ย บ่มักที่เพิ่นจัดมานี่ก็มักแต่ 0 ตัวเดียวนี่ว่าซั่นล่ะ อาจสินำไปใส่กับตัวที่ในใจของพี่ของน้องก็ได้นะครับ นี่คือแนวทางนะครับเด้อ ย้ำอีกทีหนึ่งนะครับ อาจารย์ทุกอาจารย์นะครับ ล้วนแล้วแต่เป็นบุคคลธรรมดานะครับ ไม่ได้การันตีว่าจะเข้าหรือจะหลุดนะครับ ก็ใช้วิจารณญาณในการรับชมนะครับ เงินของพี่ของน้องเนาะ ในกระเป๋าของไผของมันนะครับ ก็เอา ก็พิจารณาเอาซะละนะครับ ขออนุญาตลงแป๊บหนึ่งนะครับ เดี๋ยวจั่งเบิ่งอีกรอบ เป็นรอบอีกรอบหนึ่งเนาะพี่น้องเนาะ ให้มันยังหล่นอยู่ดอกนะครับ นะครับ สำหรับท่านที่เข้ามาใหม่ เข้ามาแล้วนะครับ คุณพ่อคุณแม่นะครับ ที่ว่าแคปหน้าจอบ่ทัน หรือว่าแคปบ่ทันได้จั่งซี้นะครับ พี่น้อง เฮาก็สามารถนะครับ สามารถที่ว่าเบิ่งย้อนหลังได้นะพี่น้อง เบิ่งกลับไปกลับมา กลับมากลับไปได้ บ่ผิดกติกาเด้อพี่น้องเด้อ ครับ ไม่ผิดกติกาเนาะ นะครับ โอ้ย คนหลายพี่น้อง นำ เฮือนอยู่ใกล้ทาง เพิ่นได้ฟังเสียงประตู เพิ่นก็ปิด เริ่มปิดร้านปิดหยังแล้วนะครับ เป็นเพียงแนวทางคือว่านะครับ พี่น้องนะครับ เป็นเพียงแนวทาง ยังอีกหลายมื้อหลายเว็นอยู่ อากาศเย็นนะครับ ช่วงนี้ก็ได้ อากาศเย็น เพราะว่ามันก็ฝนตกเนาะ ฝนตก แต่ว่ามื้อนี้ มื้อคืนนี้ก็มีอยู่ฝน แต่ว่ามันก็ มันมืดนะครับ ก็ถือว่าเป็นอากาศค่อนข้างสิหนาวนะครับ รอบนี้นะครับ อีกจักมื้อสองมื้อคือสิอากาศอุ่นขึ้น แล้วก็สิไปเย็นลงอีกพุ้นล่ะ ประมาณวันที่ 17 18 เนาะ กลางเดือน ใกล้ๆ 18 19 พุ้นล่ะนะครับ ก็สิมีอากาศหนาวอีกเทื่อหนึ่งนะครับ สำหรับเมืองไทยเฮา สำหรับอีสานเมืองไปนะครับ อ่ะ เบิ่งรอบสุดท้ายพี่น้องนะครับ รอบสุดท้ายนะครับ สำหรับคลิปนี้เนาะพี่น้องเนาะ งวดวันที่ 16 มีนาคม 2568 นะครับ อาจารย์เพิ่นเด่นมาที่ 0 นะครับ เด่นไปที่ 0 นะครับ จับชุดได้ที่ 05 08 แล้วก็ 85 นะครับ สามตัวให้ที่ 805 นะครับ แม่หยวกแดงนำโชคเด้อพี่น้องเด้อ เอาแคปหน้าจอไว้นะครับ สำหรับคุณพ่อคุณแม่หรือว่าคุณ FC ทุกๆท่านนะครับ แคปหน้าจอไว้นะครับเด้อ นะครับ ทางช่องของเฮานี่ก็มีแต่ทางช่องเดียวคือช่องน้องแสง Channel นะครับ เป็นพี่ยูเพิ่นเนาะพี่น้องเนาะ ก็ช่องทางอื่นก็บ่มีเด้อพี่น้อง TikTok เอ้ย บ่แม่นพี่น้อง ว่าสิว่าอิหยังก็แบบอิคคิวซังนั่นแหม นะครับ อาจจะขออภัยหาแต่เว้าผิดเนาะพี่น้องเนาะนะครับ ช่องอื่นเฮาก็บ่ได้ลงนะครับ ลงแนวทางช่อง YouTube ช่องแดงช่องเดียวเนาะพี่น้องเนาะ สำหรับน้องแสง Channel นะครับ ขอบคุณหลายก็แล้วกันนะครับ สำหรับคลิปนี้ก็คือสิพอปานนี้ พอเพียงนี้นะพี่น้องเนาะ สำหรับคลิปนี้ก็ขอขอบคุณนะครับ แอดมะยมแดงนำโชคนะครับ เจ้าของข้อมูล อาจารย์มะยมแดงนำโชค ขอบคุณหลายๆก็แล้วกันที่เพิ่นแบ่งปันนะครับ แนวทางให้ได้มาพิจารณา ให้ได้มาให้พี่ให้น้องได้เบิ่งนะครับ ก็สำหรับแต่ละงวดเนาะพี่น้องเนาะ สำหรับงวดนี้ก็ขอบคุณหลายๆก็แล้วกัน สำหรับแอดมะยมแดงนำโชค เจ้าของข้อมูลนะครับ ขอบคุณพี่ๆน้องๆ คุณพ่อคุณแม่ FC สู่ผู้สู่คนเด้อครับเด้อ ที่ติดตามตั้งแต่ต้นจนจบนะครับ ก็หาลางเทื่อก็มีเลขแนวทางแล้วก็มีเข้ามีหลุด ก็เป็นธรรมดาพี่น้องนะครับ เป็นธรรมดา หากว่าบ่มีหลุดจักเทื่อ หรือว่า 100 เปอร์เซ็นต์ ล้านเปอร์เซ็นต์จั่งซี้นะ ว้าย แอดบ่ได้เคยว่าเด้พี่น้องเนาะ จั่งใดก็ใช้วิจารณญาณนะครับเด้อ เป็นเพียงแนวทางเลือกซื้อสลากกินแบ่งของทางรัฐบาลเท่านั้น ไม่สนับสนุนสิ่งพนันที่ผิดกฎหมาย ทุกชนิดอาจารย์แต่ละสำนักล้วนแล้วแต่เป็นบุคคลธรรมดา คิดคำนวณตามสถิติย้อนหลัง คิดคำนวณตามสถิติที่น่าจะเป็นเท่านั้นเนาะนะครับ สำหรับคลิปนี้ก็ขอบคุณ FC อีกเทื่อหนึ่งนะครับ ขอบคุณ FC แฟนช่อง สำหรับคลิปนี้ก็ขออวยพรให้ FC โชคๆ หมานๆ เฮงๆ รวยๆ นะครับเด้อ ได้จับเงินแสนเงินล้านกันเมิดสู่ผู้สู่คน สำหรับคลิปนี้ไว้เพียงส่ำนี้ ไว้พบกันคลิปหน้า คลิปนี้กล่าวคำว่า สวัสดีครับ